शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परस्यतम् विघ्नं निघ्नन्ति सततं విశ్వక్సేనం తమాశ్రయే. శ్రీ గురుభ్యో నమః. నిన్నటి వరకు మనం శ్రీ విష్ణు సహస్రనామ స్తోత్రంలోని 1వ శ్లోకం నుండి 15వ శ్లోకం వరకు నేర్చుకున్నాం. ఈ రోజు 16వ శ్లోకం నుండి 20వ శ్లోకం వరకు నేర్చుకుందాం. 16వ శ్లోకం. భ్రాజిష్ణుర్ భోజనం భోక్తా సహిష్ణుర్ జగదాదిజః అనఘో విజయో జేత విశ్వయోనిః పునర్వసుః. భ్రాజిష్ణుర్ భోజనం భోక్తా సహిష్ణుర్ జగదాదిజః అనఘో విజయో జేత విశ్వయోనిః పునర్వసుః. భ్రాజిష్ణుర్భోజనం భోక్తా సహిష్ణుర్ జగదాదిజః అనఘో విజయో జేత విశ్వయోనిః పునర్వసుః. భ్రాజిష్ణుర్భోజనం భోక్తా సహిష్ణుర్జగదాదిజః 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 అనఘో విజయో జేత విశ్వయోనిః పునర్వసుః. 17వ శ్లోకం. ఉపేంద్రో వామనః ప్రాంశుః అమోఘః శుచిరూర్జితః అతీంద్రః సంగ్రహః సర్గో ధృతాత్మా నియమో యమః. ఉపేంద్రో వామనః ప్రాంశుః అమోఘః శుచిరూర్జితః అతీంద్రః సంగ్రహః సర్గో ధృతాత్మా నియమో యమః. ఉపేంద్రో వామనః ప్రాంశురమోఘః శుచిరూర్జితः అతీంద్రః సంగ్రహः సర్గో ధృతాత్మా నియమో యమః ధృతాత్మా నియమో యమః ఉపేంద్రో వామనః ఉపేంద్రో వామనః ప్రాంసురమోఘः శుచిరూర్జితः ప్రాంసురమోఘः శుచిరూర్జితः అతీంద్రः సంగ్రహः సర్గో అతీంద్రः సంగ్రహः సర్గో ధృతాత్మా నియమో యమః ధృతాత్మా నియమో యమః ఉపేంద్రో వామనః ప్రాంసురమోఘः శుచిరూర్జితः ఉపేంద్రో వామనః ప్రాంసురమోఘः శుచిరూర్జితः అతీంద్రः సంగ్రహः సర్గో ధృతాత్మా నియమో యమః అతీంద్రः సంగ్రహः సర్గో ధృతాత్మా నియమో యమః ఉపేంద్రో వామనః ప్రాంసురమోఘः శుచిరూర్జితः ఉపేంద్రో వామనః ప్రాంసురమోఘः శుచిరూర్జితः అతీంద్రः సంగ్రహः సర్గో ధృతాత్మా నియమో యమః అతీంద్రः సంగ్రహः సర్గో ధృతాత్మా నియమో యమః. 18వ శ్లోకం. వేద్యో వైద్యః వేద్యో వైద్యః సదా యోగి సదా యోగి వీరః వీరః మాధవో మధుః మాధవో మధుః అతీంద్రియో అతీంద్రియో మహామాయో మహామాయో మహోత్సాహో మహోత్సాహో మహాబలః మహాబలః. వేద్యో వైద్యః వేద్యో వైద్యః సదా యోగి సదా యోగి వీరః వీరః మాధవో మధుః మాధవో మధుః అతీంద్రియో అతీంద్రియో మహామాయో మహామాయో మహోత్సాహో మహోత్సాహో మహాబలః మహాబలః. వేద్యో వైద్యः సదా యోగి వేద్యో వైద్యः సదా యోగి వీరः మాధవో మధుః వీరः మాధవో మధుః అతీంద్రియో మహామాయో అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః మహోత్సాహో మహాబలః. వేద్యో వైద్యः సదా యోగి వేద్యో వైద్యः సదా యోగి వీరः మాధవో మధుః వీరः మాధవో మధుః అతీంద్రియో మహామాయో అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః మహోత్సాహో మహాబలః. వేద్యో వైద్యः సదా యోగి వీరः మాధవో మధుః వేద్యో వైద్యः సదా యోగి వీరः మాధవో మధుః అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః. వేద్యో వైద్యः సదా యోగి వీరः మాధవో మధుః వేద్యో వైద్యः సదా యోగి వీరः మాధవో మధుః అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః. 19వ శ్లోకం. మహాబుద్ధిర్ మహాబుద్ధిర్ మహావీర్యో మహావీర్యో మహాశక్తిర్ మహాశక్తిర్ మహాద్యుతిః మహాద్యుతిః అనిర్దేశ్య వపుః అనిర్దేశ్య వపుః శ్రీమాన్ శ్రీమాన్ అమేయాత్మా అమేయాత్మా మహాధృధృత్ మహాధృధృత్ మహాబుద్ధిర్ మహాబుద్ధిర్ మహావీర్యో మహావీర్యో మహాశక్తిర్ మహాశక్తిర్ మహాద్యుతిః మహాద్యుతిః అనిర్దేశ్య వపుః అనిర్దేశ్య వపుః శ్రీమాన్ శ్రీమాన్ అమేయాత్మా అమేయాత్మా మహాధృధృత్ మహాధృధృత్ మహాబుద్ధిర్మహావీర్యో మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః మహాశక్తిర్మహాద్యుతిః అనిర్దేశ్య వపుః అనిర్దేశ్య వపుః శ్రీమాన్ అమేయాత్మా మహాధృధృత్ అమేయాత్మా మహాధృధృత్ మహాబుద్ధిర్మహావీర్యో మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః మహాశక్తిర్మహాద్యుతిః అనిర్దేశ్య వపుః శ్రీమాన్ అనిర్దేశ్య వపుః శ్రీమాన్ అమేయాత్మా మహాధృధృత్ అమేయాత్మా మహాధృధృత్ మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః అనిర్దేశ్య వపుః శ్రీమాన్ అమేయాత్మా మహాధృధృత్ అనిర్దేశ్య వపుః శ్రీమాన్ అమేయాత్మా మహాధృధృత్ మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః అనిర్దేశ్య వపుః శ్రీమాన్ అమేయాత్మా మహాధృధృత్ అనిర్దేశ్య వపుః శ్రీమాన్ అమేయాత్మా మహాధృధృత్. 20వ శ్లోకం. మహేశ్వాసో మహేశ్వాసో మహీభర్త మహీభర్త శ్రీనివాసః శ్రీనివాసః సతాంగతిః సతాంగతిః అనిరుద్ధః అనిరుద్ధః సురానందో సురానందో గోవిందో గోవిందో గోవిదాంపతిః గోవిదాంపతిః మహేశ్వాసో మహేశ్వాసో మహీభర్త మహీభర్త శ్రీనివాసః శ్రీనివాసః సతాంగతిః సతాంగతిః అనిరుద్ధః అనిరుద్ధః సురానందో సురానందో గోవిందో గోవిందో గోవిదాంపతిః గోవిదాంపతిః. మహేశ్వాసో మహీభర్త మహేశ్వాసో మహీభర్త శ్రీనివాసः సతాంగతిః శ్రీనివాసः సతాంగతిః అనిరుద్ధः సురానందో అనిరుద్ధः సురానందో గోవిందో గోవిదాంపతిః గోవిందో గోవిదాంపతిః. మహేశ్వాసో మహీభర్త మహేశ్వాసో మహీభర్త శ్రీనివాసः సతాంగతిః శ్రీనివాసः సతాంగతిః అనిరుద్ధः సురానందో అనిరుద్ధः సురానందో గోవిందో గోవిదాంపతిః గోవిందో గోవిదాంపతిః. మహేశ్వాసో మహీభర్త శ్రీనివాసः సతాంగతిః మహేశ్వాసో మహీభర్త శ్రీనివాసः సతాంగతిః అనిరుద్ధः సురానందో గోవిందో గోవిదాంపతిః అనిరుద్ధः సురానందో గోవిందో గోవిదాంపతిః. మహేశ్వాసో మహీభర్త శ్రీనివాసः సతాంగతిః మహేశ్వాసో మహీభర్త శ్రీనివాసः సతాంగతిః అనిరుద్ధः సురానందో గోవిందో గోవిదాంపతిః అనిరుద్ధः సురానందో గోవిందో గోవిదాంపతిః. మహేశ్వాసో మహీభర్త శ్రీనివాసः సతాంగతిః మహేశ్వాసో మహీభర్త శ్రీనివాసः సతాంగతిః అనిరుద్ధः సురానందో గోవిందో గోవిదాంపతిః అనిరుద్ధः సురానందో గోవిందో గోవిదాంపతిః. ఈ రోజు మనం 16వ శ్లోకం నుండి 20వ శ్లోకం వరకు నేర్చుకున్నాం. మరొక్కసారి ఆ శ్లోకాలను విందాం. भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनप्रांसुरमोघः सुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमानमेयात्मा महाधृदृत्। महेश्वासो महीभर्ता श्रीनिवासस्तताङ्गतिः। अनिरुद्धः सुरानन्दो గోవిందో గోవిదాం పతిః. ఇప్పుడు మనం 20వ శ్లోకం వరకు నేర్చుకున్నాం. ప్రతిరోజు నేర్చుకునే శ్లోకాలను ఏ రోజుకు ఆ రోజు నేర్చుకుంటే పక్క రోజు నేర్చుకునే శ్లోకాలకు అవరోధం ఉండదు. కాబట్టి ఏ రోజు శ్లోకాలు ఆ రోజు నేర్చుకోవాల్సిందిగా మనవి. రేపు మనం 21వ శ్లోకం నుండి 25వ శ్లోకం వరకు నేర్చుకుందాం. వాసుదేవ.